추석 세뱃돈 공식이 있습니다. 손주 수 곱하기 봉투 두께 나누기 내 지갑 사정은 현실. 손주 수. 손주 한 명 늘 때마다 내 통장은 한 칸씩 줄어듭니다. 봉투 두께. 봉투는 두꺼워지는데 내 지갑은 얇아져요. 내 지갑 사정. 보너스 있냐 없냐? 거기에 따라 액수가 결정됩니다. 세뱃돈 순환의 법칙. 내가 준 돈 결국 다시 부모한테 흘러가 생활비 됩니다. 현실의 결론. 공식의 최종답. 늘 똑같습니다. 화면을 2번 터치해주세요. 지금 빨리. 마이너스. 추석에 진짜 필요한 건 돈보다 따뜻한 말 아닐까요? 즐거운 한가위 보내세요.